สวัสดีค่ะ พี่น้องคะ สวัสดีพี่น้องที่ฮักแพงสู่ผู้สู่คนค่ะ สวัสดีครับ สวัสดีค่ะ สวัสดี FC สาวน้อยเพชรบ้านแพงนะครับ FC หล่าอุ๋งอิ๋ง FC พ่อโจ ยืนหนึ่งแม่นเขา ยืนเมาแม่นมือกล้อง มือกล้องบ่กิน มือกล้องบ่เคยดื่มจักเทื่อ เฮ็ดจั่งใด๋ บัดตอนนี้ ยืนหนึ่งแม่นเขา ยืนเมาแม่นอ้าย ยืนมักสาวลาวแม่นอ้าย โอ้ย จะแม่นคักหลาย ใกล้นับถอยหลังแล้ว เขาเอิ้นว่าตอนนี้ ฤกษ์งามยามดีเลยพี่น้อง นับถอยหลังไปแล้วได้สิได้ปั่น สิได้เชียร์ซอยกัน ยืนหนึ่งแม่นเขา ยืนเมาแม่นอ้าย หนุ่มโจ ยมนินทร์ ยมนินทร์ มื้ออื่น วันที่ 24 24 พฤศจิกายน จ้ะ เข้าคูหากายืนหนึ่ง รุ่นกาเบอร์หนึ่งบ่ กายืนหนึ่ง กายืนหนึ่ง สาวน้อยลำเพลินอินดี้เรคคอร์ดเนาะ นะ ศูนย์หน้าดาวซัลโว เฮาไป 4 ล้านกว่าแล้วเด้ตอนนี้พี่น้อง อันนี้ส่งกองหน้าสำรองลงเด้ สองตัว เอาสองคนเลยเด้ เดี๋ยว อันอีหล่าอุ๋งอิ๋งเนาะพี่น้องเนาะ อยากให้หลุดเด้พี่น้อง อยากให้หลุดเด้ ตอนนี้ก็ยังอยู่หนึ่งมาแรงนะ แล้วก็ 4 ล้านกว่าวิวแล้วเนาะ พี่น้องบ้านฮักต่างๆ หรือว่า FC ก็ดันกันต่อไปนะ แต่ว่าเพิ่นบอกวิธีการปั่นแล้วเด้ เพิ่นบอกวิธีการปั่น เฮ็ดจั่งใด๋ ก็คือฟังเพลงลูกสาวแล้ว ก็มาฟังเพลงเพิ่น ยืนหนึ่งแม่นเขา ยืนเมาแม่นอ้าย จบเพลงเพิ่นก็ไปทางนั้นจั่งซี้นะ โอ้ อันจั่งซี้ แบบปั่นซอยกัน มันต้องทิ้งเวลาตัวพี่น้อง ฟังเพลง ปั่นเพลงลูกสาวแล้ว ก็มาหาสาวน้ำเย็นก่อน มาฟังเพลงพ่อโจ ฟังเพลงพ่อโจแล้ว ยืนหนึ่งแม่นเขา ยืนเมาแม่นอ้ายแล้ว จ้ะ ก็มาเบิ่งคลิปสาวน้ำเย็น มันต้องมีช่วงเวลาแม่นบ่ แม่น แล้วจั่งกลับไปปั่นอีหล่า เฮ็ดจั่งใด๋ก็ได้ว่าซั่น อย่าให้หลุดนะคะพี่น้อง มาฟังคลิปสาวน้ำเย็น จ้ะ อีหล่า พ่อโจ จ้ะ มาฟังคลิปสาวน้ำเย็น เดี๋ยว เอามันเหมือนมื้อเหมือนคืนเลย เดี๋ยว มื้อนี้ เดี๋ยว อันเดี๋ยวตอนนี้นะให้ถามแหน่ ว่า อันเจ้าเห็นอัดฉีดบอสโจอยู่บ่ เห็น เห็น มีหยังแหน่ เบิ่งแล้วมีไผแหน่นั่น อัดฉีดก็มีเสี่ยนนท์นั่นแหล้ว ล้านละหมื่น ล้านละหมื่น แม่น ผู้ใดอีก จัก ผู้ใดอีก 4 ล้านเนาะ ไอ้กานต์ชัย มีพ่อกานต์ชัยนำ ไอ้กานต์ชัย จ้ะ 10,000 อันนี้ตายโตเลย แม่นบ่ มีไผอีก มีซะนั่นเลยนะ แล้วก็ เห็นบ่ เห็นบ่นั่น มีไผอีก เดี๋ยวเด้อ เห็นบ่นั่น มีไผอีก เห็นหนึ่งหนึ่ง ยืนหนึ่งเลยก็คือ เห็นบ่ มีไผอีก สาวน้ำเย็น เฮ้ยน้อง ทางนี้ก็ไปอัดฉีดน้องนำเด้ นั่นๆๆ สาวน้ำเย็นก็บอกไปว่าถ้าหนึ่งมาแรงเนี่ย จัดไป 3,000 บาท แต่ว่าพี่น้องอย่าไปบอกเพิ่นเด้อ อย่าไปบอกเพิ่นเด้อ จริงๆ 3,000 บาทแม่นเพิ่นบ่ขึ้นหนึ่งมาแรง ก็ให้เพิ่นอยู่แล้วนะ อันอัดฉีดนี่คือต้องให้ติดหนึ่งมาแรงเด้พี่น้อง แม่น แล้วก็เห็นนี่ แม่สวีเดนสมทบกำลังใจ 5,000 ครับ ถ้ายืนหนึ่งแม่นเขา ยืนเมาแม่นอ้าย ติดหนึ่งมาแรง วันที่ 24 พฤศจิ นี่ กายนนี้ ถ้าไม่ติดก็ไม่ได้ นั่น เห็นบ่ หรือเฮาสิเฮ็ดแบบนี้บ่ มันน่าค่อยอยู่ เดี๋ยว เดี๋ยว หรือว่าถ้าเพิ่นบ่ติดนี่กะ เดือนนี้เฮาก็บ่ให้มาลัยเพิ่นเลยดีบ่ โอ้ย ฮะ หรือจั่งซั่นดีบ่พี่น้อง หรือจั่งใด ฮะ เพราะว่าเฮาบอกว่าเอื้อยสมทบนำแหน่ นี่คือค่ายบางระจันเลยบ่ ก็ถ้า ทุบหม้อข้าวหม้อแกงเลยบ่ เอาคนอื่น ถ้าเพิ่นติดมาแรงก็จั่งจะได้เสียไง ก็นั่นแหล้ว สาวน้ำเย็นก็เลยแบบ จริงๆ เฮาเตรียมไว้แล้ว 3,000 นี่เนาะ บัดตานี้เฮาก็ไปสมทบนำเพิ่น กติกาก็คือถ้าไม่ติดมาแรงก็บ่ได้ให้ติ กะซั่นเดือนนี้ กะบ่ได้เด้สาวน้ำเย็น ต้องให้เพิ่นบ่ แม่น เฮาต้องเว้าไว้แล้ว เพราะว่าเฮาได้เว้าไว้แล้วเนาะ อ๋อ ก็คือติดบ่ติดก็ให้นะ ก็ได้ให้เพิ่นเด้เนาะ กำลังใจเด้พี่น้อง ก็ได้ให้เพิ่น ถามหาบ้านฮักแล้วเด้นี่ ก็ได้ให้เพิ่น ก็ได้ให้อีหล่าอุ๋งอิ๋ง ก็คือก็ให้เพิ่น เอาสมทบไปค่ะ ซั่นเนาะ คันบ่ติดถามหาบ้านฮักแล้วเด้ แม่นบ่ บ้านฮักข้อยอยู่ไสน้อ มีแต่บ้านซังนั่นล่ะ มีแต่บ้านคิว บ้านคิว อันสาวน้ำเย็นย้านเป็นดราม่าพี่น้อง บ่กล้ากดเข้าบ้านคิวแม่ มันสิว่า นั่น บ้านฮักมันบ่ได้ไปนำเขา บัดที่บ้านคิวเจ้าคือมาก่อนหมู่ มันสิว่าเนาะ แต่ว่า โอ้ยนะ พลังอัดฉีดหลายเติบอยู่เด้ คันติดหนึ่งมาแรงนี่ จ้ะ อันติดหนึ่งมาแรงน่ะ ข้อยบ่เป็นห่วงดอก ลาวก็สิได้เบิดนั่นล่ะ ผู้ใดสิให้ลาวน่ะ ข้อยย้านลาวบ่ติดนี่ เพราะฉะนั้นต้องซอยกันดันเด้อพี่น้อง แม่น ต้องซอยกันดัน ไปดันเพลงพ่อโจ มาดันเพลง ดันเพลงอีหล่า จ้ะ เอิ้นฮักนางเอกน้อยแล้ว จ้ะ ฟังจบแล้ว มาฟังเพลงพ่อโจ จ้ะ ยืนหนึ่งแม่นเขา ต้อง ยืนเมาแม่นอ้าย แวบๆ มาทางนี้นำเด้อ บัดตานี้เนาะ ต้องมาเบิ่งคลิปเด้อ แวบๆ มาเบิ่งคลิปสาวน้ำยืน จั่งไปทางนั้น จบคลิปสาวน้ำยืน ได้บ่คือแบบนี้ยอดวิวพี่น้อง ได้แล้วเนาะ ถามพี่น้องเบิ่งผู้ใดแบบเซียนปั่นน่ะนะ แม่น เขานับกันส่ำใดแน่จั่งซี้เนาะ แม่น แต่เฮานี่มีหลายเครื่อง เฮาก็สลับเบิ่งเอาหลายเครื่อง แต่ว่าถ้าเป็นคนอื่นนั่นใช้วิธีใดในการปั่น ถามพี่น้องเอา เอฟซี ปั่นอีหล่าอุ๋งอิ๋งขึ้น 4 ล้านนี่ พี่น้องเฮ็ดวิธีใด เฮ็ดวิธีใดซอยกันอยู่ตอนนี้ สาวน้ำยืนนี่ใช้วิธีหลายเครื่อง หลายเครื่อง เบิ่งเครื่องนี้แล้วก็ไปเบิ่งเครื่องใหม่ ก็ไปเบิ่งช่องนั่นช่องนี้จั่งซี้ แล้วก็แวบมาจั่งซี้ นี่ดิ แล้วพี่น้องใช้วิธีใด แนะนำวิธีเปิดสองเพลงสลับกันไปมา นั่นเด้เพิ่นว่า ยืนหนึ่งแม่นเขา ยืนเมาแม่นอ้าย เอิ้นฮักนางเอกน้อย คอมเมนต์ใต้คลิปหลายๆ ใต้คลิปหลายๆ คือการคอมเมนต์เนี่ย มันเป็นการกระตุ้น แม่นบ่ ไอ้พวกเอไอนี่มันอยากเบิ่งหม่องนี้ล่ะ แม่นบ่ เขาอยากให้คนมาคุยกัน แม่น เพราะฉะนั้นพี่น้องคะ คุยกันนั่นบ่แม่นแค่ว่าคุยกันอันดีๆ เด้ อันพวกดราม่านั่นก็ได้คือกันเด้พี่น้อง ก็ได้ แต่ว่าบ่เอาดอกเด้อ การที่เฮาคุยกันเนี่ย ว่าแต่มีการ ไอ้พวกคอมพิวเตอร์เนี่ย มันคิดว่ามันเป็นการปฏิ ปฏิสัมพันธ์กัน มีการ บ่แม่นปฏิสนธิเด้ บ่ปฏิสัมพันธ์ แล้วบัดนี้บอสโจน่ะเนาะ อันเห็นท่านผู้ว่าแหม ท่านผู้ว่าชัชชาติเนาะ แม่น ป๊าด ท่านผู้ว่า กทม พี่น้องคะ กำลังใจดีแฮงเลย เพิ่นฝากอวยพรมาเลยทีเดียว ที่เฮาเห็นกันตั้งแต่ช่วงสวยๆ ช่วงเช้าๆ บ่เหรอ แม่น แต่ว่าเฮาบ่ได้เอามาเว้านะเนาะพี่น้อง นี่เนี่ย เพิ่นฝากคำ โอ้ย หน้าจอโทรศัพท์เจ้า จ้ะ สวัสดีครับคุณโจ ยมนินทร์ โอ้ย ดังเนาะ โจ ยมนินทร์นี่ ขอให้ดังทะลุฟ้า ติดชาร์ตอันดับหนึ่ง น่ะ ดีครับ แล้วก็ขอให้ขอบคุณที่นำความสุขมาให้กับพี่น้องคนไทยนะ จ้ะ ครับ สวัสดีครับ โอ้ ท่านผู้ว่าชัชชาติอวยพรเลย พรุ่งนี้จะปล่อยเพลงใช่ไหม ขอให้ดังทะลุฟ้า ติดชาร์ตอันดับหนึ่ง ดีครับ แล้วก็ขอให้ขอบคุณที่นำความสุขมาให้กับพี่น้องคนไทยนะ สาธุรักแม่แค่น้องเนี่ย สาธุ สาธุ เดี๋ยวๆ อัน บ่ธรรมดาเด้อ นี่โจ ยมนินทร์นี่ ท่านผู้ว่าฝากความมาหา อวยพรมาหานี่ ผ่านของอัน เนี่ย เห็นบ่ เอาสวีดัสอยู่นี่ล่ะเจ้าก็ได้ ลูกสาวคือกันเด้ ลูกสาวเนาะ ท่านผู้ว่าเพิ่นกะฝากความมาหาอีหล่าคือกัน ดีใจนำเนาะ แม่น ดีใจนำที่ขึ้นหนึ่งมาแรงเนาะ ติดหนึ่งมาแรง เอิ้นฮักนางเอกน้อยนะคะ เป็นผู้นำความสุขมาให้พี่น้องประชาชนพุ้นเด้ แม่น บ่แม่นธรรมดาเด้พี่น้องเลย จะแม่นคักหลายเนาะ แล้วก็วันที่เท่าใดนะ สนามหลวงนั่น วันที่ 20 ธันวา เพิ่นสิมีโอกาสได้พ้อกันอยู่เด้เนาะ พ่อโจกับ จ้ะ อีหล่า เพิ่นจะมีโอกาสได้พ้อกันเด้เนาะ หรือจั่งใด สาธุ ขอให้มีโอกาสได้พ้อกัน บ่แม่นว่าสิขึ้นไปเวทีนำกันอยู่บ่ ท่านผู้ว่าชัชชาติก็ได้เนาะ ท่านผู้ว่า กทม พี่น้องค่ะ ฝากคำอวยพร ฝากคำอวยพรเนาะ ฝากความยินดีกับอีหล่าอุ๋งอิ๋งนำเนาะ เพราะฉะนั้นป๊าดพี่น้อง บ่ธรรมดา นี่แหละเขาเอิ้นว่า แม่น นี่แหละเขาเอิ้นว่ายืนหนึ่งอีหลีนะคะ ตอนนี้ หนุ่มโจนี่เนาะ บ่ธรรมดา บอสโจ มื้ออื่นอย่าลืมนะคะพี่น้อง 3 โมงเช้า 9 นาฬิกา ยืนหนึ่งแม่นเขา ยืนเมาแม่นอ้าย แม่นอ้าย จ้ะ ยืนหนึ่งแม่นเขาจบ เอิ้นฮักนางเอกน้อยต่อ จ้ะ เอิ้นฮักนางเอกน้อยจบ มาเบิ่งคลิปซอยสาวน้ำยืนเนี่ย ไปปั่น เบิ่งคลิปสาวน้ำยืนแล้ว ไปยืนหนึ่งแม่นเขา ยืนเมาแม่นอ้ายอีก วนไปจั่งซี้ อยากมีส่วนร่วมนะ ที่แล้วเพิ่นว่าสลับกันพ่อกับลูกแม่นบ่ สาวน้ำยืนก็เลยอยากมีส่วนร่วมนะพี่น้อง พี่น้องก็แวะมาคลิปสาวน้ำยืนแหน่เด้อค่ะ แล้วก็จั่งไปปั่นยอดวิวให้อีหล่ากับพ่อโจต่อเนาะ คันสิไปไส เอาโทรศัพท์ไปนำเลย มีจักเครื่องเอาไปนำ ไปซักผ้าก็เอาไปนำ เข้าห้องน้ำก็เอาไปพร้อมนะครับ เพิ่นฮู้วิธีอยู่ เอฟซีเพิ่นเก่ง บ่ โทรศัพท์ไปเฮ็ดเวียกอยู่ไส เอาโทรศัพท์ไปนำพี่น้อง เอฟซีเพิ่นฮู้อยู่ เพิ่นฮู้วิธีอยู่ อ้าว พี่น้องก็ฝากกันเนาะ ก็เอามาเว้ามาฝากกัน ถือว่าเฮาอยู่นำกันเนาะ อยู่นำกัน เพราะฉะนั้นซอยกันพี่น้อง พี่น้องฮักอีหล่าอุ๋งอิ๋ง ซอยดันอีหล่าอุ๋งอิ๋ง จนตอนนี้ยังติดหนึ่งมาแรงอยู่ ยอดวิวทะลุทะลวงไป 4 ล้านกว่าแล้วนะ พ่อโจนะ เพิ่นบอก จักเครื่องลูกสาวก็ดีว่าซั่น เออ ไอ้สาวน้ำยืน ทักหาบอสโจแหน่ ว่า ขอซาวเพลงแหน่ เป็นหยังจะสิฮ้องวะ แม่น ข้อยจะมาคอฟเวอร์ โอ้ย อย่าเถอะ อย่าเถอะ มันจะเวอร์นะคะ ขอบคุณค่ะพี่น้องค่ะ ไอ้เจ้าสิคอฟเวอร์ว่าซั่น ย่านแล้วตกใจ เอา ขอบคุณค่ะพี่น้องค่ะ อยู่ดีมีแฮง ฮักแพง แบ่งปันนะคะ สวัสดีค่ะ สวัสดีครับ ค่ะ อย่าลืมเด้อ